야외에서 3년 전처럼 롯데백화점 앞에 천변에 모여서 우리 봉사님들 다 같이 모여서 즐겁게 건강하게 뵀으면 좋겠습니다. 잠시 후에 내빈이 입장하시면 개회식을 시작하도록 하겠습니다. 지사를 찾아주신 손님들에게 많이 낯서실 거예요. 우리 봉사원님이나 RCY 단원분들은 우리 지사가 익숙하고 친근하지만 적십자 처음 방문하시는 내빈들은 많이 낯설고 어색하실 텐데 적십자 봉사원답게 열린 마음으로 큰 박수로 환영해 주시면 좋겠습니다. 네, 그래서 일단 내빈들이 10시 되면 입장하실 텐데 자리에 앉으실 때까지 적십자 봉사원답게 큰 박수로 맞이해 주시면 감사하겠습니다. 그러면 잠시 내빈들이 준비되시면 식을 시작하도록 하겠습니다. 그리고 식은 한 20분 정도 진행될 거예요. 식이 끝나고 우리 이번에 걷기 신청하신 분들은 10시 20분부터 현관에서 집결해서 기지제 수련공원으로 직접 플로깅 시연을 하실 수 있습니다. 그러니까 우리 RCY 단원들은 10시 20분에 끝나면 1층 현관 앞에서 정렬해 주세요. 거기 줄 서서 계시면 우리 봉사원님들이나 RCY 단원들이 기념 촬영하고 하시고 기지제 수변공원으로 직접 한 40분 정도 걸리실 거예요. 한 바퀴 도시는데 한 바퀴 도시고 지사로 다시 돌아오시면 되겠습니다. 근데 오늘 오후에 뭐 예식도 많고 오늘 행사가 참 많으실 거예요. 그래서 봉사님들 많이 바쁘실 텐데 시간 되시는 봉사님들은 남으셔서 같이 플로깅 청소 행사 시연 같이 하실 수 있습니다. 봉사 시간 하실 수 있으니까요. 시간 되시는 봉사님들은 남으셔서 같이 우리 RCY 단원 학생들하고 기지제 수변공원 청소 행사 같이 진행해 주시면 되겠습니다. 아시겠죠? 네, 감사합니다. 내빈들 들어오시면 자리 좀 안내해드려요. 태용 씨 내빈 들어오시면 자리 좀 안내해드려요. 좌석 다 배치되어 있으니까. 네, 지금 내빈들께서 입장하고 계십니다. 큰 박수로 적절하고 환영해 주시기 바랍니다. 네, 감사합니다. 오늘 주말 이른 아침에 약속도 행사도 많으실 텐데 이렇게 봉사를 위해서 참석해 주신 분들께 진심으로 감사 말씀드립니다. 네, 감사합니다. 네, 자리 함께 해주시면 되겠습니다. 네, 감사합니다. 감사합니다. 우리 이선홍 회장님. 네, 감사합니다. 주말 아침 이른 시간인데도 이렇게 봉사를 위해서 저희 지사를 찾아주신 많은 분들께 진심으로 감사의 말씀을 드립니다. 원활한 행사 진행을 위해서 가족
가지고 계신 핸드폰은 무음으로 부탁드리고요. 잠시 후 이선홍 회장님 도착하시면 식을 시작하도록 하겠습니다. 네, 박수 한번 부탁드립니다. 네, 감사합니다. 네, 전화 같은 것도 참석해 주셔서 감사합니다. 네, 감사합니다. 네, 감사합니다. 네, 그럼 지금부터 제10회 아름다운 동행 희망풍차 나눔 걷기 캠페인 누구나 1년에 한 번 나눔 플로깅 개회식을 시작하겠습니다. 박수 한번 부탁드립니다. 네, 오늘 행사 진행을 맡은 회원후보 팀장 김종현입니다. 먼저 국민의례가 있겠습니다. 참석자 여러분께서는 일어나셔서 정면에 국기를 향해 주시기 바랍니다. 네, 국기에 대하여 경례. 네, 바로 이하 승낙하도록 하겠습니다. 모두 자리에 앉아주시기 바랍니다. 네, 코로나19가 지속됨에 따라 걷기 캠페인을 올해도 최소 인원만 모시고 진행하게 되었습니다. 먼저 양해의 말씀을 드립니다. 오늘 개회식은 유튜브로 녹화 방송될 예정이며 작년에 이어 걸으면서도 환경도 정화하는 플로깅 방식으로 진행됩니다. 이번 캠페인은 대한적십자사 전북지사와 전북은행이 공동 주최하고 전라북도교육청, 전북지방경찰청, 전북소방본부, 전북도시가스, 전주현대업, 여성봉사특별자문위원회, 농협하나로클럽, NH농협은행, LX한국국토정보공사, 전북지역본부가 후원기관으로 참여해 주셨습니다. 이 밖에도 적십자 봉사원, RCY 단원, 개인이나 가족, 친구 등 도내 1,400여 명이 넘는 많은 분들이 신청해 주셨습니다. 네, 모아진 기부금은 전액 도내 범죄 피해자 및 취약계층 등에게 전달될 것입니다. 동참해 주신 모든 분들께 다시 한번 깊은 감사의 말씀을 드립니다. 네, 첫 번째 순서로 오늘 개회식을 위한 대회 선언문 낭독이 있겠습니다. 대회 선언문은 공동 주최기관 대표이신 우리 대한적십자사 대표이신 이선홍 회장님과 전북은행 김영석 사회공헌 부장님께서 공동으로 하시겠습니다. 회장님과 부장님 앞으로 나와주시면 감사하겠습니다. 네, 신호 앞에서 신호 보시고 같이 읽어주세요. 대해 선언문 나눔 문화 확산과 건강한 지역 공동체를 만들기 위한 제10회 아름다운 동행 희망 풍차 나눔 걷기 캠페인 누구나 1년에 한 번 나눔 플로깅 시작을 선언합니다. 네, 박수 한번 부탁드립니다. 감사합니다. 부장님은 자리에 돌아가주시고, 네, 회장님은 대회사 이어서 해주시면 되겠습니다. 네, 이어서 대한적십자사 전북지사 이선홍 회장님께서 대회사를 해주시겠습니다. 반갑습니다. 네, 박수 한번 부탁드립니다. 네, 가을 햇살이 좋은 오늘 10월 마지막 주말입니다. 풍성한 수확 계절 가을처럼 행복한 주말 되시기를 빕니다. 제10회 희망걷기 개회식에 참석해 주신 모든 분들께 진심으로 감사 인사를 올립니다. 특히 전북은행과 공동 제치하고 전북소방본부, 전북도시가스, 현대옥, 하나로마트, 농협은행, LX 전북본부 등 많은 협력단체가 혼하는 희망나누기 대회를 지난 2013년 처음 개최되었으며 올해 뜻깊은 10주년을 맞게 되었습니다. 특히 코로나19로 지난해에 이어 비대면으로 개최된 올해 행사에도 1000명이 넘는 많은 분들이 참석해 주셨으며
지금 걷고 계시고 있습니다. 또 많은 청소년들이 같이 같이 지금 행사에 참석해 주시고 계십니다. 환경도 지키는 뜻깊은 행사입니다. 존경하는 참가자 여러분, 인간의 생명을 가장 존중하고 개인의 고통을 덜어주며 평화를 유지하기 위한 인간 존중 실천 행동이며 적십자 운동은 전 160여 년 전 참혹한 전쟁터에서 적군과 아군을 가리지 않고 치러했던 위대한 사랑 실천에 시작되었으며 오늘날 세계 192개국에서 1억 명의 봉사자가 함께하는 운동으로 성장하였습니다. 대한적십자사도 1905년 설립되어 117년이라는 긴 세월 동안 각종 재난 구호 활동과 고통받는 이재물을 구하고 우리 이웃의 어려움을 덜어주고자 노력하였으며 응급처치, 보급, 청소년 적십자 활동 등 다양한 활동을 전개하고 있습니다. 이와 같은 활동들을 모두 오늘 대회처럼 직접 참여해 주신 소중한 여러분들의 계셨기에 가능한 일이었습니다. 앞으로도 전북 도민과 함께하는 적십자 운동이 되도록 노력하겠습니다. 또한 지난해 걷기 캠페인으로 모금한 2,700여만 원은 전액 이주과정 긴급 지원으로 집행되었고 올해 모금된 기부금은 도내 범죄 피해자 지원 등으로 집행할 것이며 끝으로 오늘 대회에 참석해 주시고 후원에 아끼지 않으신 기관과 단체, 개인 등 모든 분들께 다시 한번 감사 인사드리며 항상 여러분들의 가정의 행운이 함께하시고 여러분들의 건강도 유의하시길 빌면서 인사에 가름하겠습니다. 감사합니다. 네, 큰 말씀 드리겠습니다. 전북지사 이선호 회장의 교회사가 있었습니다. 네, 감사합니다. 네, 이어서 이번 캠페인에 흔쾌히 큰 금액을 후원해 주신 기관 및 단체의 후원금 전달식이 있겠습니다. 호명드리는 후원기관 대표께서는 직원의 안내에 따라 단상에 올라가셔서 폰보드 촬영 및 나눔길에 함께 걸어주시면 되겠습니다. 먼저 대한적십자사 전북지사를 대표하시는 우리 이선홍 회장님과 사무처장님께서 무대 뒤쪽 벽면에 나눔길을 걸어 대회를 스타트해 주시겠습니다. 우리 회장님, 처장님 앞으로 나오셔서 대회를 먼저 촬영과 폰보드를 걸어주시면 되겠습니다. 가운데로 이동해 주시죠. 네. 오른쪽 살짝만 가주시겠어요? 네, 촬영해 주십시오. 네, 우리 처장님 맨 앞쪽에 걸어주시면 되겠습니다. 네, 이어서 나눔 플로깅 캠페인의 공동 주최기관인 지역대표은행입니다. 전북은행 김영석 사회공헌 부장님께서 다음 여정을 이어주시겠습니다. 앞으로 나와주시면 폰보드 기부금 전달식이 있겠습니다. 네, 감사합니다. 네. 촬영했습니다. 네, 하나, 둘, 셋. 촬영했습니다. 촬영했습니다. 네, 감사합니다. 다음을 걸어주시면 박수 한번 부탁드립니다. 네, 다음은 이번 대회 가장 많은 참가 신청을 해주신 우리 봉사원 대표 최정수 봉사회 회대 회장님께서 다음 여정을 이어주시겠습니다. 앞으로 나와주시면 감사하겠습니다. 네, 기념 촬영이 있겠습니다. 네, 촬영했습니다. 둘, 셋. 한 번 더 찍겠습니다. 둘, 셋. 네, 다음 길을 걸어주시면 한 걸음 한 걸음 걸음길이 완성되고 있습니다. 네, 다음은 도민의 안전을 책임져 주시고 계시는
보다 안전하고 행복한 전라북도를 만들어갔는데 최선을 다하고 계신 우리 전북 소방본부를 대표하여 김상곤 방호예봉과장님께서 다음 여정을 이어주시겠습니다. 네, 전달식이 있겠습니다. 네, 감사합니다. 네, 촬영해 주시죠. 하나, 둘, 셋. 네, 감사합니다. 네, 다음 여정을 걸어주시고 감사하겠습니다. 네, 다음은 우리 미래의 주인공들이죠. 우리 RCY를 대표하여 청소년 적십자 지도교사 최진규 회장님의 여정을 이어주시겠습니다. 앞으로 나와주시면 감사하겠습니다. 네, 오늘 많은 RCY 단원들이 나와주셨는데요. 네, 우리 청소년들 환경도 지키고 네, 기부도 몸소 실천하겠습니다. 네, 촬영이 있겠습니다. 네, 감사합니다. 네, 다음 길 걸어주세요. 네, 감사합니다. 네, 다음은 고객의 행복 가치를 최우선으로 하는 따뜻한 에너지 기업 전북 도시가스를 대표해서 우리 서창욱 기획실장님께서 여정을 이어주시겠습니다. 네, 앞으로 나와주시죠. 네, 우리 이선호 회장님에게 전달해 주시기 바랍니다. 네, 감사합니다. 박수 한번 부탁드립니다. 네, 촬영해 주시고요. 네, 걸어주시면 감사하겠습니다. 네, 다음은 우리 콩나물 국밥으로는 대한민국 최고이시죠. 우리 전주 현대역을 대표하여 문진아 대리님께서 다음 여정을 이어주시겠습니다. 네, 앞으로 나와주시면 감사하겠습니다. 네, 이제 나눔길이 거의 완성돼 가고 있습니다. 네, 우리 회장님에게 전달해 주시면 감사하겠습니다. 네, 잘 쓰겠습니다. 감사합니다. 네, 사랑해 주시고요. 네, 감사합니다. 걸어주시면 네, 하겠습니다. 네, 이제 마지막 순서입니다. 우리 마지막 순으로 우리 스마트 사회를 선도하는 국토정보 플랫폼 기반으로 거듭나고 있는 LX 한국국토정보공사 전북본부를 대표하여 박신영 운영지원처장님께서 대회 꼬린을 완성해 주시겠습니다. 네, 큰 박수로 환영해 주시기 바랍니다. 네, 감사합니다. 네, 사장님들 감사합니다. 네, 박수 한번 부탁드립니다. 네, 모두 이렇게 함께 해주셔서 우리 맨 왼쪽에 시작점부터 맨 오른쪽에 도착점까지 모두 걷기가 완성되었습니다. 모두 함께 걸어주신 모든 분들께 다시 한번 감사의 말씀을 드립니다. 네, 순서 있습니다. 네, 다음은 특별 순서입니다. 특별히 제24회 우리 친절봉사 대상 시상금을 우리 적십자사를 위해서 기부해 주시기로 결정해 주신 우리 정석케미칼의 김용현 대표이사님 앞으로 모시고 전달식 진행하도록 하겠습니다. 앞으로 나와주시죠. 네, 나누면 기쁨이 2배 된다는 말이 있는데요. 정말 사실인 것 같습니다. 우리 지난 네, 촬영 한번 해주시죠. 네. 잘하겠습니다. 네, 박수 한번 하나, 둘, 부탁드립니다. 셋. 감사합니다. 시상금 200만 원을 받으셨는데요. 이 시상금을 다시 좋은 곳에 써달라고 우리 적십자사에 방문해 주셨습니다. 네, 저희 상임위원님 정말 감사드립니다. 네, 오늘 이제 전달식은 다 마쳤고요. 기념 촬영 한번 진행하도록 하겠습니다. 우리 직원분들 폰포도 한번 다시 회수해 주시고요. 우리 대표님들 앞으로 나와 주셔서 네. 들고 찍으시죠, 회장님. 네. 그냥 걷고 걸어놓고 찍을까요? 네, 그러시죠. 네, 우리 대표님들만 앞으로 나오셔서 네, 기념 촬영 한번 하고 마지막으로 전체 촬영 한번 하도록 하겠습니다. 네네. 숙여주세요. 뒤에. 이렇게. 아니 이렇게 저처럼 이렇게 숙여가지고. 네, 기념 촬영 있겠습니다. 촬영하겠습니다. 하나, 둘, 셋. 하나, 둘, 셋. 스마일 한번 할게요. 스마일 사랑해요. 됐습니다. 네, 폰보드 전부 띄워오셔서 폰보드 드시고 다시 한번 네, 우리 저 특별 앱으로 찍으시면 됩니다. 네, 정선
네, 우리 회장님 것도. 네, 길을 이어주시기 바랍니다. 네, 네, 감사합니다. 네, 촬영 이겠습니다. 삐뚤빼뚤하면 안 되니까요. 높이만 좀 맞춰주세요. 네, 네, 좋습니다. 죄송하지만 옆에 조금만 이동해 주시면 더 좋으시겠습니다. 네, 한 그릇씩만 네, 부탁드리겠습니다. 네, 감사합니다. 네, 서로 길을 이어주세요. 네, 하나, 감사합니다. 둘, 박수 한번 셋. 부탁드립니다. 네, 감사합니다. 네, 우리 저기 가능하다 많은 분들 앞에 나오셔서 기념 촬영 있겠습니다. 우리 RCY 단원분들 앞으로 나와주시고요. 우리 직원분들 의자 좀 맞춰서 3단으로 좀 맞춰주세요. 직원분들은 의자 앞으로 좀 내빈석만 이동시켜주시기 바랍니다. 우리 내빈석만 이동해주시고요. 네, 네. 네, 3단으로 이어주시면 되겠습니다. 네, 우리 봉사님들 앞으로 나오세요. 네, 기념 촬영 한번 하시게요. 네, 네, 가능한 많은 분들 앞으로 나와주시면 되겠습니다. 네, 네, 내빈분들 의자에 앉으셔도 됩니다. 네, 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 3단으로 앉으시고, 네, 두 번째 쓰시고 단상으로 올라가시면 됩니다. 네. 네, 남는 건 사진밖에 없으니까 우리 공동님 앞으로 나오셔서 회장님들이랑 같이 기념 촬영 하겠습니다. 네, 네, 감사합니다. 네, 앞으로 나오세요. 네, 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 좋습니다. 네, 네. 우리 최연소 참가자, 애기 참가자 앞으로 나오세요. 네, 아우. 우리 귀여운 최연소 참가자도 있습니다. 이쪽으로도 좀 나오시면 좋으실 것 같은데요. 앞으로 나오세요. 네, 이쪽 너무 많으시죠? 약간만 이쪽으로. 네, 직원들도 같이 쓰세요. 직원들. 네. 좋습니다. 너무 좋습니다. 네, 보고 있습니다. 아, 폰보드 앞으로 좀 전해주세요. 우리 폰보드 앞에 계신 대표님들 폰보드 좀 전해주세요. 네, 우리 앞에 계신 대표님들에게 폰보드 전해주시면 사진이 더 예쁠 것 같습니다. 네, 대표님들, 네, 폰보드 한번 전해주세요. 네, 나눔길 한번 전해주시기 바랍니다. 직접 걸으시면 좋은데 걷지 못해서 우리 폰보드를 걸음으로써 걸음 인사를 개최하게 됐습니다. 네, 감사합니다. 네, 네, 보기 좋습니다. 자, 촬영 준비됐으면 촬영 진행하도록 하겠습니다. 네. 네, 사이사이 잘 여기 얼굴 보이시게 잘 쓰세요. 네. 죄송합니다. 네, 많은 분들이 함께 해주셔서 네, 여기 먼저 촬영하도록 하겠습니다. 네. 화이팅 하시면 화이팅. 자, 화이팅 한번 할게요. 화이팅. 하나, 둘, 셋. 화이팅. 웃으세요. 그대로 저도 한 번만 촬영하도록 하겠습니다. 네, 마지막 촬영하겠습니다. 화이팅 한번 부탁드릴게요. 하나, 둘, 셋. 화이팅. 마지막 더 촬영하겠습니다. 저희 마지막에 이렇게 하트하고 마무리할까요? 뒤에 계신 분들 머리 이렇게 하트 해주시는 게 더 좋으실 것 같은데. 네, 머리 위로 함께 부탁드립니다. 네, 촬영하겠습니다. 네, 하나, 둘, 셋. 한 번 더 찍겠습니다. 마지막. 네, 감사합니다. 네, 감사합니다.